그나저나 신현준 씨 진짜 오랜만에 봐요. 네, 그러니까 야. 형님 진짜 보고 싶었습니다. 아, 그렇군요. 예, 예. 갑자기 영혼 없이 그렇군요. 진짜 보고 싶었는데요. 아, 그렇죠. 저도 그냥 그랬어요. 왜냐면은 늘 신현준 씨도 그렇고 이제 강경준 씨도 그렇고 오랜만에 봐도 어제 본 것 같은 사람들이 있어요. 느낌이. 맞아요. 신현준 씨 뭐 모습 그대로고 무엇보다 세 분이 시골에서 그 뭐 오랫동안 생활하시면서 다들 정말 형제같이 그렇게 지냈다고 해요. 아 이거 야 죽인다 이거 진짜. 잠을 자다 보면 또 느끼는 게 있잖아요. 코 고는 사람이라든지 잠버릇. 태민이 형이요. 저 코가 그런 코군요. 왜 이렇게 귀엽게 있고 왜 이렇게 엄청 커요 정말. 그렇군요.